వరల్డ్ వైడ్గా కూడా ఇండియా నుంచే స్ప్రెడ్ అయింది. అది రోమన్స్ ద్వారా కానీ, గ్రీక్స్ ద్వారా కానీ, తర్వాత స్పానిష్ పీపుల్ ద్వారా కానీ స్టెప్ బై స్టెప్ అన్ని చోట్లకి కోస్టల్ ఏరియా మొత్తం వరల్డ్ వైడ్గా డెవలప్ అయింది ఇది ఎక్కువ. అంటే మన ఇతర దేశాల్లో ఆ కోడిపందాలకి మన ఇండియాలో జరిగిన కోడిపందాలకి వీటిని ఏమైనా డిఫరెన్స్ ఏమైనా ఉంటుంది? డిఫరెన్స్ అక్కడ వెయిట్ కేటగిరీస్ ఉంటాయి, మనకి ఇక్కడ అయితే ఇండియాలో వెయిట్ కేటగిరీ ఉండదు, ఎంత దాని మీదనే వేసుకోవచ్చు. అక్కడ ఏంటంటే వెయిట్ కేటగిరీ ఉంటుంది అన్నమాట.